아야 궁금해서 코안 골. 저 박사님. 박사님이 누구죠? 박사님 옆에 저기- 계시는데? 이 박사예요? 박사님. 아이고. 죄송한데 이제 제 아들이 코를 너무 골아요. 아들 맞아요? 아들이에요. 확실해요? 아들인데 아빠 같은데. 코를 너무 골아서 이게 지금 항상 아래쪽에서 내려오는데 올라오는데 그래서 어떻게 해요? 어떻게 해줘요? 잘 때 코를 어떻게 좀 막으면 돼요? 네, 어떻게 잠깐 이 버릴 수도 없고 얼마큼 막아요? 아니 지금 코골이 좀 어떻게 좀 이렇게 숨 작게 좀 이렇게 만들 수가 없나. 좀 모르는데 제가 막으면 돼요? 예, 한번 보여주세요. 코골이 어떻게 좀 줄일 수가 없나. 해볼게요. 예, 박사님, 예, 한번 해주세요. 누가 방금 뻑쳐했는데? 아, 아! 씨발려나! 씨발 개뻑치네. 아니, 씨발려나. 아니, 엉덩이로 웃냐고. 개족같네. 아, 조용하라고. 아니, 씨발, 엉덩이로 너 씨발려니. 아, 똑같은데요, 자, 박사님? 아니, 씨발. 아무 이유가 없었나 봅니다. 끝. 제가 어디서 알아낸 게 있는데, 가슴을 좀 이렇게 두드리면은, 아니, 이렇게 문지르면은 좀 이렇게 난다. 문지르면은. 예, 이렇게. 예, 맞아요. 가슴 문지르면 좀 나린다 하던데. 조금씩. 이렇게? 좀 더? 어떻게? 살살. 살살. 맞아요. 효과가 있는 것 같아요, 박사님. 괜찮대? 이거만 떼볼게요. 효과 없는지 볼게요. 예. 박사님, 너무 좋은 시간이었습니다. 제가 다시 해볼게요. 아, 억지 유튜버가 다르네. 좋은 시간 됐습니다, 박사님. 억지 유튜버. 억튜버.